నమస్తే అండి. వెల్కమ్ టు శ్రీ శివ రియల్ ఎస్టేట్. ప్రస్తుతం మీరు చూస్తున్నటువంటి ప్రాపర్టీ 21 ఎకరాలు రెడ్ సాయిల్ ల్యాండ్. ఈ ల్యాండ్ అమ్మకానికి వచ్చింది. ఈ ల్యాండ్ నెల్లూరు జిల్లా రాపూర్ మండలంలో ఉంది. ఈ ల్యాండ్ గ్రామానికి కొంత దూరంలో ఉంటుంది. ఈ ల్యాండ్లో గ్రౌండ్ వాటర్ సోర్స్ కూడా ఉంది. తార్ రోడ్ నుంచి 1500 మీటర్స్ దూరంలో అయితే ఈ పొలం ఉంటుంది. ఈ పొలం అన్ని రకాల పంటలకి అనుకూలమైన ల్యాండ్. పొలానికి కొంత దూరంలో చెరువు కూడా ఉంది. పెంచలకోన టెంపుల్ వద్ద ఉన్న నేషనల్ హైవే నుంచి 8 కిలోమీటర్ల దూరంలో అయితే ఈ పొలం ఉంటుంది. పక్కనే కరెంట్ పోల్స్ కూడా ఉన్నాయి. పొలం చుట్టూ నిమ్మ తోటలు మరియు మామిడి తోటలు ఉన్నాయి. ఈ ల్యాండ్ నేషనల్ హైవే 565కి 6 కిలోమీటర్ల దూరంలో ఉంటుంది. ప్రస్తుతం రైతు ఎకరా ధర ఫైనల్గా 5.70 లక్షలుగా చెప్తున్నారు. ఈ ల్యాండ్ డాక్యుమెంట్స్ చాలా క్లియర్గా అయితే ఉన్నాయి. మా వద్ద అన్ని రకాల బ్యాంక్ లోన్స్ అనగా పర్సనల్ లోన్స్, ప్రాపర్టీ లోన్స్, మార్టిగేజ్ లోన్స్ ఇప్పించబడను. వ్యవసాయ భూములు అమ్మదలిచిన లేదా కొనదలిచిన మా కాంటాక్ట్ నెంబర్ని సంప్రదించండి. థ్యాంక్ యూ ఫర్ వాచింగ్.